ఈడ నడి రోడ్డు మీద హెలికాప్టర్ దిగింది చూస్తున్నారా? మొగుల మీద ఎగిరే గాలి మోటార్ సీదొచ్చి కార్ పార్కింగ్ చేసినట్టు రోడ్డు మీద పార్కింగ్ చేసుడు ఏంద్రో అని రోడ్డు మీద పోయేటోళ్ళంతా బీరిపోయి చూసుకుంటే హెలికాప్టర్ దగ్గరకు ఉరుకొచ్చారు. ఉత్తరాఖండ్లో శారదాం యాత్ర నడుస్తున్నది కదా, ఆ కేదార్నాథ్ పోయేటందుకు నలుగురు భక్తులు హెలికాప్టర్ ఎక్కిపోతున్నారట. అయితే నడుమిట్లా గాలి మోటార్కి ఏదో గడబిడి అయిందట. హెలికాప్టర్ కూలిపోయేటట్టున్నదని పైలట్ జప్పని ఎరకబట్టి గుప్తకాశీ దగ్గర మెయిన్ రోడ్డు మీద ఎమర్జెన్సీ ల్యాండింగ్ చేసిండు. ఇక నశివ్ మంచిగుండి ఎవరికి ఏం కాలే. ఇలా వీళ్ళంతా లేచిన గడియ మంచిదైనట్టున్నది. ఆ కేదారీశ్వరుడు వీళ్ళని మంచిగానే కేర్ చేసిండని చెప్పాలి. ముందే గుట్టల మీద ఇరికిరుకు రోడ్లాయే. ఇక హెలికాప్టర్ రోడ్డు మీద దిగే వరకు అట్లకెళ్ళి ట్రాఫిక్ బాగానే జామ్ అయింది గడిసేపు. హెలికాప్టర్ నడిపించే కంపెనీ వాళ్ళు వచ్చి దాన్ని సగ పెట్టుకొని మళ్ళీ తీసుకపోయారట.